มื้อนี้พามาเบิ่งของพ่อตู้ ของพ่อตู้ ของลอย ของลอยปอกห้า ทางก้นก็คือกัน ลายขัด ลายขัดขึ้นมากระบะมือก็เป็นลายขัด แล้วก็มาเป็นปอกห้า แล้วก็มาบีบนม นมก็เป็นนมแบบเดียวกัน กับหลายๆ ช่างก็เฮ็ดแบบเดียวกัน วิธีบีบนมก็เคยเสนอให้เบิ่ง แต่ว่าเวลาเฮ็ดคอนี่ สิเฮ็ดบ่คือกัน คอยังบ่มีหวายเชื่อ ตอนขอบนะ แม่นบ่ แต่ว่าคอนี่ของตู้ไม้นี่เพิ่นสิเฮ็ดอันปอกห้าขึ้นไปเลยเด้เนาะ แม่นบ่ตู้ เออ ปอกห้า มันให้ปอกห้า เออ แต่ว่าของพ่อตู้นี่สิเป็นไพกลม ไพกลม ไพกลม บ่แม่นไพกาว แต่เป็นไพกลม ไพกาวสิเป็นอีกแบบหนึ่ง อันนี้ไพกลม คือตอกสามเส้นคือกันกับไพกาว แต่ว่าเวลาเสียบตอกเพิ่นข้ามสอง ทุกเส้นลอดสองข้ามสองแม่นบ่ ลอดสองข้ามสองแล้วบิดกันไป เกี่ยวกันไป ลักษณะไพกลม คอของสิเป็นไพกลม สามเส้น สามเส้นเกี่ยวกันไป อันนี้คือเป็นการเฮ็ดอีกแบบหนึ่งของลอย ที่เอามาให้เบิ่งนำกัน นี่คือหม่องแตกต่างกัน ช่างแต่ละช่างเพิ่นเฮ็ดบ่คือกัน ก็สำหรับพ่อตู้นี่เพิ่นเฮ็ด เพิ่นสิเป็นไพกลมให้เบิ่ง ตอนไพกลม ไพกลมแล้วอันขึ้นไป แต่ว่าม้วนนี่สิเป็นม้วนกวดครัวคือกันเนาะพ่อตู้ ม้วนคือกันกับของพ่อบังไม้ เออ ม้วนคือกันกับตู้ไม้เนาะ เป็นม้วนกวดครัวคือกัน เพิ่นก็สิไป อัน ใส่หวาย ใส่หวายขอบทั้งนอกทั้งใน แล้วก็ม้วนกวดครัวแบบเดียวกัน อันนี้อีกช่างหนึ่งสำหรับของลอยก็ได้ แต่ว่าอย่างอื่นเฮ็ดคือกัน เฮ็ดคือกันกับหมู่เพิ่น เออ กอก้นก็ใส่ตอกจักเส้นตู้ กอก้นมันนะ 12 เส้น 13 14 เส้น แต่ละด้านนะ 14 เส้นเนาะ เออ 14 เส้นกับตอกซ้อนเนาะ อันนี้ก็ 14 เส้นคือกัน สานกระบะเมิดขึ้นมาก็ประมาณกัน แล้วก็ต่อปอกห้า ต่อปอกห้าขึ้นมา แล้วก็มาเฮ็ดนม บีบนมเข้าคือกัน เฮ็ดนมแล้วก็มา แต่ว่าสิแตกต่างกันกับหมู่ช่างอื่นก็ เพราะว่าของพ่อตู้เพิ่นสิเป็นไพกลม ขึ้นมาคอนี่เป็นไพกลม ไพกลมนี่คนละอย่างกับไพกาว มันสิมีไพกาวสามเส้น แต่ว่าสานบ่แบบนี้ ข้ามสามลอดสามของไพกาว อันนี้ไพกลมนี่สิเกี่ยวบิดกัน บิดกัน ออกมาลักษณะกลมๆ แบบนี้ เป็นไพกลมสามเส้นคือกัน อันนี้เป็นข้ามสองลอดสอง นี่ลักษณะเฮ็ดคอ แต่ว่าม้วนก็สิเป็นม้วนแบบเดียวกันกับม้วนกวดครัว สิเฮ็ดคือกันกับหมู่เพิ่นทุกประการ อันงาเด้ พ่อตู้เฮ็ดงาอันใด งาใส่ปลาค่อหรืองาอันใด ใส่ปลาค่อ งาใส่ปลาค่อสองกง อันนี้คือของเพิ่น ความแตกต่างของช่างของแต่ละช่าง งามันบ่มีกงแล้วมันบ่แน่น งาเอียนงอ งาของพ่อตู้ไม้เฮ็ด เพิ่นเฮ็ดงาเอียนงอ แต่ว่าส่วนใหญ่ก็เฮ็ดงาใส่ปลาค่อ มันจะค่อยแน่นดี อันนี้ตอกยั่งตอกคั่งมันนี่ คันมันห่างเพิ่นก็เสริม นี่เพิ่นก็เสียบเสริมเอา คอมัน ตอนแหวคอมัน แหวปากมัน เพิ่นก็ใส่ตอกยั่งตอกคั่งนี่ล่ะมาเสริมอีก นี่คือของปอกห้าอีก ทุกอย่างคือกันกับหมู่ แต่ว่าคอบ่คือหมู่ แตกต่างคือหมู่ คอมันนี่บ่คือหมู่ มันเป็นไพกลม ทุกอย่างคือกันเบิด ปอกห้า ก้นจากก้นขึ้นมา ถักจั่งได้บ่เนี่ย พ่อตู้ถักอันจุงนางได้ถักแบบใด ถักข้างๆ วะ เออ ถักคือกันกับของพ่อหมายนั่นแหละ ถักคือกันกับของตู้หมายเนาะ เออ ถักแบบบ่เปลืองด้าย เออ อันนี้เป็นการเฮ็ดของลอยอีกเจ้าหนึ่งของพ่อตู้นี่ อีกสร้างหนึ่ง แต่ว่าความแน่นหนาก็คือแน่นหนาพอๆ กัน รูปทรงก็สวยงามคือกัน ใส่หางใส่นั่นเข้าไปก็สิเป็นออกมาแบบรูปแบบเดียวกันเบิด ตอนนั้นเฮ็ดนมบีบนมนี่ก็เฮ็ด 11 เซนคือกัน สร้างนี่ก็ 11 เซนคือกัน นับ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 11 เซนนี่สิมาฮอดหม่องคอนี่พอดี แต่ว่าหม่องนี่ก็สานไปคือเก่า ทางข้างก็สานไปคือเก่า แต่ว่าจากมุมนี้มาถึงมุมนี้ ให้มันได้ 11 เซน คอมันสิพอดี อันเฮ็ดเกินนี่ คอมันก็สิน้อยโพด แม่นบ่พ่อตู้ คอสิน้อยโพด เฮาสิแจ้งรายละเอียดให้ฟังแบบนี้ ตอนไพก็เพิ่นก็ยกสอง ข้ามสอง เอ้ย ยกสอง ข้ามสอง ให้ว่าข้ามสอง ลอดสอง บอกง่ายๆ เนาะ ตอนเฮ็ดคอมันเป็นไพขี้ ไพกลม มันสิมีสามไพ อันนี้ไพกลม อีกแบบหนึ่งไพกาว อีกแบบหนึ่งเป็นไพคีบ 2 เซนบ่ ไพคีบบ่พ่อตู้ คันไพคีบสิเป็น 2 เซน วิธีเฮ็ดของก็ได้ กล้องก็สิสั่นแด่ เพราะว่าอันผู้ตากล้องก็ขาบ่ค่อยดีปานใด คนพิการ อ้าว นกน้อยพ่อตู้ก็มาอีกแล้ว เดี๋ยวย่างมาซอกกินอยู่ใกล้ๆ มาหาพ่อตู้ซุมื้อ นกเขา นกเขาป่า ตอนต่อตอกก็เฮ็ดคือกันเบิดซุอย่างนั่นล่ะ ลอดสอง ลอดสองหรือลอดหนึ่งก็ ลอดสองเนาะ เส้นบิดไป เกี่ยวไป อันนี้คือไพกลม 3 เซน ไพกลมนี่ 3 เซน นกน้อยก็มาอ้อมอยู่นำข้างเพิ่นนี่แหละ มันเคยได้กินมันก็บ่ย้านคน นกเขาก็ได้ ยังบ่ได้เกลือ เกลือแต่เช้าพุ่นล่ะ นก ยังบ่ได้เกลือมันบ่ นกซอกกินดอกอยู่นี่อยู่นี่ล่ะ เออ น้ำใส่ชามไว้ มันทั้งคันฮ้อนมันไปนอนน้ำโลด โอ้ ตักน้ำใส่ชามไว้ให้มัน ไพกลม ข้ามสองลอดหนึ่งดอกว่าเด้อ ข้ามหนึ่ง ข้ามสองลอดหนึ่งดอกว่าเด้อ เออ เออ เอา ผิดพลาดเด้อ เอฟซีเอ้ย ว่าแม่นข้ามสองลอดสอง ตามที่จริงแล้วข้ามสองลอดหนึ่ง ข้ามสองเส้นลอดเส้นหนึ่ง แต่ว่าบิดกลมกันไป เออ จับเส้นล่างตลอด จับเส้นทั้งลุ่ม จับเส้นทั้งลุ่มบิดขึ้นทั้งเทิง เออ ออกมามันสิเป็นกลมๆ สามเส้น คล้ายๆ กับเฮาฟันเชือก คล้ายๆ กับฟันเชือก โอ้ คนตะกี้บิดปอฟันเชือกแล้วลงนา คล้ายๆ กับบิดเชือก ซอกหาปอแล้ว หมู่เขาบอก ไผบักบงนี่ไปเอาปอทาบ จะกินปอทาบปอลงผม ไปนอนเอาปออยู่นำนาพุ่นละ ไปแล้วไปเห็นเขากบปอนแล้ว ไงเอาน้ำให้นกโดนนาโดนน้ำ เขาปุยผักปอดเป็นกองไว้ เขาไปงัดออก เอากบมา ที่ต้มป่นมื้อแลงมา เอามาสูบเอาจังได๋โย เจ้าละนอนพออยู่ซึม หากิน มันพี่นักกันไปบอกว่าจะปอดเขาไปบอกแล้วบอกเขาตัดปอเสาแล้วหนีมา โอ้ย ตัวเอา หากินผู้เดียวพร้อมว่าติ ขอแก้ไขเด้อพี่น้องเด้อ ข้ามสองลอดหนึ่งเด้อ บ่แม่นข้ามสองลอดสอง ไพกลมข้ามสองลอดหนึ่ง เอาเส้นทางลุ่มขึ้นมาเกี่ยวขึ้นเทิงตลอด เออ มันสิมีสามเส้นเกี่ยวขึ้นเทิงตลอด เอาเส้นลุ่มเกี่ยวขึ้นเส้นทางเทิง ขอแก้ไขข้ามสองลอดหนึ่ง นี่ขั้นตอนสุดท้ายมันก็สิเฮ็ดคือเก่าเบิดซุอย่าง แตกต่างแต่ไพกลมนี่แหละ เฮ็ดคือกันเบิดซุอย่าง เออ ม้วนกับกวดครัวคือกัน กวดครัวคือกันกับเป้าหมาย เออ ม้วนกับกวดครัวคือกัน งาก็ใส่ปลาค่อคือกัน ครับ ผมไม่ใส่ปลาค่อของ โอ้ เป้าหมายนะ เออ บ่ของเจ้านะ เออ ใส่ปลาค่อ เออ ของเจ้าก็เป็นใส่ปลาค่อ ของตู้หมายเป็นเอี่ยนเงาะ อันนี้ของเพิ่นแตกต่างหมู่ก็ตรงนี้แหละ ตรงที่เป็นไพกลมนี่แหละ ทุกอย่างคือกันกับหมู่ คือกันกับช่างอื่น สำหรับคลิปนี้ก็ฝากพี่น้องไว้ให้เบิ่งส่ำนี้ เบิ่งกับความแตกต่างเท่านี้ล่ะ อย่างอื่นคือกันเบิด บีบนมบีบเน่งก็ท่อกันคือกัน แตกต่างแต่เท่านี้ ถักจั้งก็คือกันเนาะ เออ ถักจูงนางนะ สำหรับคลิปนี้ก็ฝากไว้เพียงส่ำนี้ อย่าลืมกดไลค์ กดแชร์ กดติดตามเด้อพี่น้องเอ้ย คลิปนี้ก็สวัสดีครับ